हेलो अंडी अंदर की नमस्कार वेलकम बैक टू श्री विष्णु कलेक्शन टुडे मैं कलेक्शन पार्टी वेयर कलेक्शन चूप्चोना फैब्रिक मन की पटना पटोला सिल्क सारीस इवन इक्कत प्रिंट्स वस्ताई अंटे मन के ओवरऑल इक्कत डिजाइन लो मन की थ्रेड वीविंग अंड कंची बॉर्डर कॉन्ट्रास्ट ब्लाउज वस्तुंदन्नमाट नच्चिन वाळ्ळु स्क्रीन शॉट तीसुकोनी अवेलेबिलिटी चेक चेसुकोंडी अंड सीओडी ऑप्शन लेदी ओनली ऑनलाइन पेमेंट अंड अदे विधंगा सिंगल सारी बुक चेसुकुनट्लयिते शिपिंग पे चेयाल्सि वस्तुंदी मल्टिपल सारीस टू आर मोर बुक चेसुकुंटे फ्री शिपिंग उंटुंदी अंड कलर्स कांबिनेशन्स अन्नी नेचुरल गा मेमु वीडियो चूपिंचिनट्टे उंटुंदी ओकवेळ डार्क वस्ते नेनु चेप्तामंडि वीडियोलो डार्क उंदनि चेप्तानु अंड अदे विधंगा एटुवंटि रियल पिक्स अंटू सेंड चेयमंडि थंबनेल लो मेमु एवैते पेडुतुन्नामो सेम अवे पिक्स अन्नमाट रियल पिक्स सो कावाल्नुकुन्न वाळ्ळु नच्चिन वाळ्ळु स्क्रीन शॉट तीसुकोनि अवेलेबिलिटी चेक चेसुकोनि बुक चेसुकोंडि अंड अदे विधंगा चैनल फर्स्ट टाइम वाच చేస్తున్నట గనుక ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ మా కలెక్షన్స్ మీకు నచ్చినట గనుక లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి ఫస్ట్ కలర్ కాంబినేషన్ వచ్చి మనకి డార్క్ వైన్ కలర్ అండి సారీ కలర్ వచ్చేసి మనకి డార్క్ వైన్ కి మనకి ఇలాగా టు సైడ్స్ కంచి బోర్డర్ వచ్చిందండి 7 ఇంచెస్ ఉంటుంది టు సైడ్స్ మనకి జెరీ వీవింగ్ తో కంచి బోర్డర్ వచ్చిందన్నమాట టు సైడ్స్ సేమ్ డిస్టెన్స్ సేమ్ లెంగ్త్ తోనే ఉంటుందండి कंची बॉर्डर अनेदि एंड ऑल ओवर मल्टी कलर थ्रेड्स यूज मल्टी कलर थ्रेड्स तो मन की एलिफेंट डिजाइन्स मन की इक्कट डिजाइन एलिफेंट अन्नमाट इदि एटुवंटि प्रिंट कादंडि थ्रेड वीविंग गमनिंचुकुन्नट्लयिते इदंता थ्रेड वीविंग अंडि सिल्क थ्रेड तो वीविंग अन्नमाट प्रिंट्स कादु वेरी लाइट वेट अंडि अंड फैब्रिक चूडंडि पटोला सिल्क अंटारु मन की प्यूर् सिल्क ला उंदि प्यूर् सिल्क ला उंदि एटुवंटि वेट लेदन वेट लेस अंड पल्लू वच्चे मन की इलाने रन्निंग सेम वाइन कलर तोने आल ओवर मन की बॉर्डर लो एला अयिते एंटीक जरी यूज चेसारो सेम अदे विधंगा पल्लू मोत्तम मन की इलागा एंटीक जरी अनेदी वस्तुंदी चाला बागुंटुंदी अंड दीनि ओक स्पेशालिटी एंटंटे अंडी मन की एक्कुव ए कलर थ्रेड अयिते हाइलाइट अयिंदो एलिफेंट्स लो सेम अदे कलर मन की ब्लौज इस्तारंडी సరే మీరు గమనించుకుంటే చక్కగా మనకి ఎలిఫెంట్స్ అనేది గ్రీన్ అనేది హైలైట్ అయ్యింది సేమ్ అదే విధంగా గ్రీన్ బ్లౌజ్ వచ్చిందన్నమాట గ్రీన్ బ్లౌజ్ వచ్చింది ప్లెయిన్ పటోలా సిల్క్ లోనే వస్తుందండి ఇది కూడా ఫ్యాబ్రిక్ వచ్చి పటోలా సిల్క్ చాలా బాగుంది షైనీ ఉంది అండ్ టు సైడ్స్ హ్యాండ్స్ కి మనకి ఇదే సేమ్ మనకి బ్లౌజ్ సారీకి ఎలాంటి బోర్డర్ అయితే ఇచ్చారో సేమ్ అదే బోర్డర్ ఇచ్చారు ఫ్లోరల్ డిజైన్ తో వచ్చిందన్నమాట చాలా చాలా బాగుందండి కాల్ అనుకున్నా స్క్రీన్ షాట్ తీసుకొని వాట్సాప్ చేయండి ఫ్యాబ్రిక్ వచ్చి మనకి పటోలా సిల్క్ पटोला सिल्क अंडी क्वालिटी अंड डिजाइन चाला बागुंदी पार्टी वेयर कलेक्शन अन्नमाट नच्चिन वाळ्ळु स्क्रीन शॉट तीसुकुनि वाट्सएप चेयंडी चाला चाला मंची कलर्स मंची कलर कांबिनेशन्स अन्नमाट लुकिंग चाला बागुंदी चाला ग्रांड गा उंदंडी एज वाळ्ळकैना पर्फेक्ट गा सेट अवुतुंदी अंड इदि मनकि सिंगल पिन कूडा वेयर चेयोच्चु अन्नमाट एटुवंटि ट्रांस्परेंट लेदु सिंगल पिन गा कूडा वेयर चेयोच्चु अंड ब्लौज प्लेन वच्चिंदि काबट्टि मनं वर्क अन्न चेयिंचुकोवच्चु लेदु अला कट्टुकुन्ना प्लेन स्टिचिंग चेयिंचुकुन्ना चाला मंची लुक् वस्तुंदन्नमाट चाला चाला सेम डिजाइन लोने नेक्स्ट कलर कॉम्बिनेशन अंडी नेवी ब्लू डार्क नेवी ब्लू मीद मन की मल्टी कलर थ्रेड वीविंग वच्चिंदी एलिफेंट्स मोत्तम मन की मेरून कलर अंड रेड सिल्वर लाइट ग्रे मेरून लाइट ग्रे ग्रीन इला मस्टर्ड इला मल्टी कलर्स तो इला थ्रेड वीविंग वच्चिंदी अंड जेरी बॉर्डर वच्चि मन की टू साइड्स सेम इंचेस बॉर्डर वस्तुंदी इलागा एंटिक जेरी बॉर्डर टू साइड्स सेम इंचेस बॉर्डर वस्तुंदी अंड पल्लू पार्ट वच्चि इला वस्तुंदन्नमाट सेम रनिंग कलर सारी कलर तो मन की आल ओवर जेरी वीविंग वस्तुंदी अंड मन की चक्कगा एलिफेंट्स मीद मेरून थ्रेड हाइलाइट कदमी सेम अदे विधंगा मेरून ब्लौज अन्नमाट एलिफेंट्स अनेवि एक्कुव ए कलर हाइलाइट अवुतायि सेम अदे कलर प्लेन पट्टुलो इस्तारंडी अंड टू साइड्स मन की सारी की एलागैते बॉर्डर वच्चिंदो सेम अदे बॉर्डर इस्तारन्नमाट क्वालिटी अंड डिजाइन चाला बागुंदंडी चाला ग्रांड उंदी मन कॉन्ट्रास्ट ब्लौज वेयर चेसिनप्पुडे दीनिकि अंत मंची लुक् वस्तुंदन्नमाट चाला चाला बागुंदंडी लुकिंग चाला ग्रांड उंदी आल ओवर थ्रेड वीविंग अंडी अंड वेरी लाइट वेट असलु चाला चाला कंफर्ट गा उंदी स्किन फ्रेंडली अन्नमाट चाला स्मूथ गा सॉफ्ट गा उंदी चाला चाला बागुंदंडी दीनि प्राइस वच्चि मन दग्गर जस्ट फॉर 3000 अंडी नेक्स्ट कलर कॉम्बिनेशन वच्चि एवर ग्रीन कलर कॉम्बिनेशन अंडी रत्नावली कलर अंटाम कदंडी मनमु सेम अदे वच्चिंदी दानि मीद चक्कगा मनकि मेरून लाइट ग्रे अंड वायलेट मस्टर्ड इलागा मल्टी कलर तो इलागा मनकि इक्कत प्रिंट इक्कत डिजाइन वच्चिंदन्नमाट एलिफेंट्स तो अंड टू साइड्स सेम मनकि गोल्डन जरी वीविंग वच्चिंदी बॉर्डर लो गोल्डन जरी वीविंग वच्चिंदंडी अंड पल्लू पार्ट मनकि सेम अदे विधंगा गोल्डन जरी तो वीविंग तो हाइलाइट चेशारु अंड एलिफेंट्स लो एक्कुव मेरून हाइलाइट अयिंदि काबट्टि चक्कगा मनकि अंदुके अंत मंची लुक् वच्चिंदन्नमाट चाला चाला बागुंदंडी
చాలా బాగుంది. హ్యాండ్స్ కి బార్డర్ వస్తుంది, మనం ఎటువంటి వర్క్ చేయించుకోకర్లేదండి. అలాగే మనం ప్లెయిన్ గా స్టిచ్ చేయించుకునే చాలా మంచి లుక్ వస్తుంది. లేదు మీరు పర్సనల్ గా మాకు వర్క్ కొనుక్కునే వాళ్ళు వర్క్ చేయించుకోవచ్చు అన్నమాట. ఫ్యాబ్రిక్ చాలా స్ట్రాంగ్ గా ఉంది, చాలా బాగుందండి. కొనుక్కునే వాళ్ళు స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ చేయండి. చాలా చాలా మంచి కలర్ కాంబినేషన్, రత్నవాళి అండ్ పింక్ కలర్ అనమాట, చాలా బాగుంది. నచ్చిన వాళ్ళు స్క్రీన్ షాట్ తీసుకుని అవైలబిలిటీ చెక్ చేసుకోండి. అండ్ దీని ప్రైస్ వచ్చి మన దగ్గర 3000 అండి, 3000. నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చి మనకి రాణి పింక్ అండి. మనకి రాణి పింక్ అంటే పట్టు చీరల్లో ఏ పింక్ వస్తుందో మీ అందరికి ఐడియా ఉంటుందండి. సేమ్ పింక్ అండి, చక్కగా మంచి పింక్ అనమాట రాణి పింక్. దాని మీద చక్కగా మనకి గ్రీన్ తో, గ్రీన్ కలర్ థ్రెడ్ తో ఎలిఫెంట్స్ అండ్ లైట్ గ్రే, మస్టర్డ్, వైలెట్, ఇలా మల్టీ కలర్స్ తో ఇచ్చారనమాట. ఆల్ ఓవర్ సారీ మీకు స్టార్టింగ్ టు ఎండింగ్ ఇదే థ్రెడ్ వీవింగ్ అనేది హైలైట్ అవుతుందండి. అండ్ ఇదే జరీ వీవింగ్ కూడా మీకు బోర్డర్ స్టార్టింగ్ నుండి ఎండింగ్ హైలైట్ అవుతుంది. అండ్ పళ్ళు కూడా ఇదే విధంగా చక్కగా వచ్చింది అనమాట. కాంట్రాస్ట్ మనకి రన్నింగ్ లోనే జరీ వీవింగ్ తో పళ్ళు వచ్చింది. అండ్ బ్లౌజ్ కూడా మనకి చక్కగా పింక్ కి ఏ కాంబినేషన్ అంటే బాగుంటుందో సేమ్ అదే కాంబినేషన్ ఇచ్చారండి. మంచి గ్రీన్ అనమాట, చక్కగా మనకి శారీలో ఏ గ్రీన్ ఎలిఫెంట్స్ అయితే హైలైట్ అయినాయో సేమ్ అదే గ్రీన్ తో మనకి ఇలాగ చక్కగా బ్లౌజ్ ఇచ్చారండి. చాలా మంచి కలర్ కాంబినేషన్, చాలా బాగుంటుంది. మనకి ఫంక్షన్స్ కి దేనికైనా చాలా బాగుంటుంది అనమాట. చాలా గ్రాండ్ శారీస్ అండి ఇది. మీ 3000 రేంజ్ శారీస్ లో అనిపించవన్నమాట. మీరు వేర్ చేసిన అబౌవ్ 5000 అనుకుంటారండి. అంత మంచి శారీస్, అంత గ్రాండ్ శారీస్ అనమాట. కొనుక్కున్న వాళ్ళు స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ చేయండి. పాట్నా పటోలా సిల్క్ శారీస్ అండి, చాలా బాగున్నాయి. చాలా సాఫ్ట్ అండ్ స్మూత్ అండ్ ఆల్ ఓవర్ మనకి ఇలాగ థ్రెడ్ వీవింగ్ వస్తుంది, థ్రెడ్ వీవింగ్ అనమాట. చాలా చాలా బాగుంది. నచ్చిన వాళ్ళు స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ చేసి అవైలబిలిటీ చెక్ చేసుకోండి. నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చి మనకి పాచి గ్రీన్ అండి. పాచి గ్రీన్, డార్క్ పాచి గ్రీన్ అనమాట. ఈ పాచి గ్రీన్ మీద మనకి మెరూనిష్ మెరూన్ కలర్ థ్రెడ్స్ తో ఎలిఫెంట్స్ హైలైట్ చేశారండి. మరి లైట్ గ్రే అండ్ ప్యారెట్ గ్రీన్, మస్టర్డ్, మల్టీ కలర్ థ్రెడ్స్ తో ఇలాగా మనకి ఆల్ ఓవర్ మనకి కత్ ప్రింట్స్ అనేది డిజైన్ అనేది హైలైట్ చేశారు థ్రెడ్స్ తో. అండ్ మనకి టూ సైడ్స్ ఇలా కంచి బోర్డర్ అనేది యాజ్ యూజువల్ గానే వచ్చింది. టూ సైడ్స్ ఇలా కంచి బోర్డర్ అండ్ పళ్ళు కూడా చాలా బాగా ఇచ్చారండి. చక్కగా ఉంది పళ్ళు కూడా. మనకి పాచి గ్రీన్ మీద ఈ యాంటిక్ జరీ వీవింగ్ అనేది బాగా చాలా బాగా హైలైట్ అయింది. అండ్ బ్లౌజ్ కూడా మనకి పాచి గ్రీన్ కి చక్కగా మనకి మెరూన్ కలర్ బ్లౌజ్ ఇచ్చారు. అంటే మనకి ఎలిఫెంట్స్ అనేది మెరూన్ కలర్ థ్రెడ్ తో హైలైట్ చేశారు కాబట్టి చక్కగా మనకి ఇలాగ మెరూన్ కలర్ బ్లౌజ్ అనేది రావడం వల్ల ఇంకా బాగుంది. పాచి కలర్ అండ్ మెరూన్ కలర్ కాంబినేషన్ చాలా చాలా బాగుందండి. అసలు లుకింగ్ అయితే చాలా బాగున్నాయి శారీస్ అన్ని, చాలా గ్రాండ్ గా అనిపిస్తున్నాయి. మనకి అబౌవ్ 5000 రేంజ్ శారీస్ లా అనిపిస్తున్నాయి అనమాట పటోలా సిల్క్ శారీస్. అండ్ మనకి ఇవాళ ఎక్కువ థ్రెడ్స్ వీవింగ్ రావడం వల్ల చాలా మంచి లుక్ వచ్చిందండి. ఇంకా ప్రింట్స్ రావడం వల్ల లుకింగ్ చాలా గ్రాండ్ గా ఉంది. బోర్డర్ కూడా అంతే హైలైట్ గా అనిపిస్తుంది అనమాట. నచ్చిన వాళ్ళు స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ చేసుకుని అవైలబిలిటీ చెక్ చేసుకోండి. చాలా చాలా మంచి కలర్స్. నెక్స్ట్ డిజైన్ కూడా మనకి పటోలా, పాట్నా పటోలా సిల్క్ ఫ్యాబ్రిక్ అండి. ప్రీవియస్ గా మనం చూసిన డిజైన్ ఏంటంటే ఎలిఫెంట్స్ అనేవి హైలైట్ అని ఎలిఫెంట్స్ డిజైన్ వచ్చిందండి. ఇది వచ్చి మనకి ఎటువంటి ఎలిఫెంట్స్ అలా ఏం రాదు, ఆల్ ఓవర్ ఇలా ఇక్కట్ డిజైన్ అనేది హైలైట్ అవుతుంది. ఎలిఫెంట్స్ అనేవి ఏమి రావు అనమాట ఈ డిజైన్ లో. ఆల్ ఓవర్ ఇలా ఇక్కట్ డిజైన్ అనేది హైలైట్ అవుతుంది. అండ్ జెరీ వీవింగ్ మాత్రం డిజైన్ చేంజ్ అయిందండి, బోర్డర్ డిజైన్ చేంజ్ అవుతుంది. అండ్ మనకి థ్రెడ్ వీవింగ్ అనమాట ఇది కూడా మీరు గమనించుకున్నట్టయితే ఇది కూడా ఫుల్ థ్రెడ్ వీవింగ్ వస్తుందండి. చాలా స్మూత్ గా ఉంటాయి, సాఫ్ట్ గా ఉంటాయి అనమాట థ్రెడ్ వీవింగ్. అండ్ మనకి పళ్ళు కూడా చక్కగా ఇలాగే జెరీ వీవింగ్ అనమాట, రన్నింగ్ పళ్ళు, రన్నింగ్ కలర్ శారీ అనే వస్తుంది పళ్ళు కూడా. అండ్ జెరీ వీవింగ్ అని హైలైట్ అవుతుంది. మనకి బ్లౌజ్ మాత్రం యాజ్ యూజువల్ గానే కాంట్రాస్ట్ ఇస్తారండి. మనకి ఇది మెరూన్ కలర్ శారీ అనమాట, మెరూన్ కి గ్రీన్ ఇచ్చారండి. మెరూన్ కలర్ శారీ దీనికి గ్రీన్ ఇచ్చారనమాట, చాలా చాలా బాగుంది. ఇక్కత్ పోచంపల్లి, మనకి పోచంపల్లి డిజైన్ అంటారు, ఇక్కత్ డిజైన్ అంటారు. మనకి ఈ డిజైన్ అనేది మనకి పాట్నా పటోలా సిల్క్ ఫ్యాబ్రిక్ మీద ఇచ్చారు. చాలా గ్రాండ్ ఉంది, చాలా రిచ్ లుక్ వచ్చింది అనమాట. శారీస్ అన్ని చాలా బాగున్నాయండి. కొనుక్కున్న వాళ్ళు స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ చేయండి. శ్రావణ మాసం స్పెషల్ కలెక్షన్ అనమాట, చాలా చాలా బాగుందండి. నెక్స్ట్ కలెక్షన్ వచ్చేసి మనకి సేమ్ అండి, సేమ్ ఇక్క డిజైన్ లోనే మనకి నావీ బ్లూ కలర్ అనమాట. మంచి నావీ బ్లూ అండి, చాలా చాలా బాగుంది. దాని మీద ఇలాగ మల్టీ కలర్ థ్రెడ్స్ తో మనకి ఇలాగ ఆల్ ఓవర్ మనకి పోచంపల్లి డిజైన్ రావడం వల్ల, థ్రెడ్ వీవింగ్ రావడం వల్ల చాలా మంచి లుక్ వచ్చింది. మల్టీ కలర్ మీద, నావీ బ్లూ మీద ఇన్ని మల్టీ కలర్స్ రావడం ఇంకా మంచి లుక్ వచ్చిందండి. మనకి ప్రీవియస్ గా మనకి ఎలిఫెంట్ డిజైన్ వస్తే దీనిలో ఇలాగ మల్టీ కలర్లు ఇక్క డిజైన్స్ అనేవి హైలైట్ అయినాయి. అండ్ మనకి టూ సైడ్స్ ఇలాగ కంచి బోర్డర్ అనేది హైలైట్ అయింది అనమాట, జరీ బోర్డర్. అండ్ పళ్ళు మనకి సేమ్ యాజ్ యూజువల్ గా సేమ్ జరీ పళ్ళు వస్తుందండి. అండ్ బ్లౌజ్ వచ్చి మనకి చక్కగా ఇలా మెరుగు ఇచ్చారనమాట, హ్యాండ్స్ కి బోర్డర్ వస్తుంది.
బ్లౌజ్ ఇచ్చి ఇలా మెరూన్ ఇచ్చారు అన్నమాట. చాలా చాలా బాగుందండి. ఈ కలర్ మీద మల్టీ కలర్ రావడం మీకు చాలా మంచి లుక్ వచ్చింది. అండ్ అదేవిధంగా మనం నావీ కాంట్రాస్ట్ బ్లౌజ్ వేసుకుంటే ఇంకా మంచి లుక్ వస్తుంది అన్నమాట. ఈ బ్లౌజ్ స్టిచ్ చేసుకుని మనం వేర్ చేసుకున్నప్పుడే దీని లుక్ అనేది తెలుస్తుందండి. అంత బాగున్నాయి కలర్స్ అండ్ డిజైన్స్. కావాలనుకున్న వాళ్ళు స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ చేయండి. వీటి ప్రైస్ కూడా 3000 పడుతుందండి, ప్లస్ షిప్పింగ్ పడుతుంది. ఎనీ 2 అవర్ మోర్ బుక్ చేసుకుంటే ఫ్రీ షిప్పింగ్ ఉంటుందండి. సేమ్ డిజైన్ లోనే కాదు, ప్రీవియస్ మా వీడియోలో వెయిట్ లోనే మీరు ఎనీ అనదర్ శారీ బుక్ చేసుకున్న, అనదర్ జ్యువెలరీ ఎనీ 2 బుక్ చేసుకున్నప్పటికీ మీకు ఫ్రీ షిప్పింగ్ వస్తుంది. నెక్స్ట్ కలర్ వచ్చేసి మనకి వైన్ కలర్ అండి, డార్క్ వైన్ అనమాట. అసలు ఎంత బాగుందండి ఈ కలర్, చాలా చాలా బాగుందండి. ఈ వైన్ మీద కూడా మనకి ఇవన్నీ బ్రైట్ కలర్స్ అండి. బ్రైట్ కలర్స్ రావడం వల్ల ఏమవుతుందంటే ఈ మల్టీ కలర్ అనేది బాగా హైలైట్ అవుతుంది అనమాట. థ్రెడ్ వీవింగ్ అనేది మల్టీ కలర్ యూస్ చేస్తారు కాబట్టి బాగా హైలైట్ అవుతుంది. మల్టీ కలర్స్ లో కూడా మనకి గ్రీన్, మస్టర్డ్, లైట్ గ్రే, ఇలా డిఫరెంట్ డిఫరెంట్ కలర్స్, పింక్, ఇలా మిస్ బ్లూ, ఇలాగ డిఫరెంట్ డిఫరెంట్ కలర్స్ యూస్ చేయడం వల్ల చాలా మంచి లుక్ వస్తుంది అనమాట. అండ్ ఇది వచ్చేసి కంచి బోర్డర్, 2 సైడ్స్ మనకి కంచి బోర్డర్ వచ్చేసింది. ఇవి సింగిల్ పిన్ వేసుకున్నా చాలా బాగుంటాయండి, ఎటువంటి ట్రాన్స్పరెంట్ లేవు అనమాట. చాలా బాగుంది, సిల్క్ అనమాట అండి, సాఫ్ట్ అండ్ స్మూత్ ఉంది. మీరు ఇలా స్టెప్స్ పెట్టుకుని చూసుకున్నా చూడండి ఎంత, అసలు రఫ్నెస్ అనేది లేదు. మీరు ఒకసారి గమనించినట్టయితే రఫ్నెస్ అనేది లేదనమాట, చాలా స్మూత్ గా ఉంది, చాలా స్మూత్ గా ఉంది. మీరు ఎటువంటి పిన్స్, సింగిల్ పిన్ అన్న పెట్టుకోవచ్చు అనమాట. ట్రాన్స్పరెంట్ లేదు, ఫాలింగ్ అనమాట, ఫాలింగ్ ఫ్యాబ్రిక్, రఫ్ గా స్టిఫ్ గా ఏం లేదు, ఫాలింగ్ ఫ్యాబ్రిక్. అండ్ అదే విధంగా మనకి మనకి డార్క్ వైన్ కలర్ కాబట్టి దీనికి చక్కగా మనకి ఇలాగ పాచి గ్రీన్ కొంచెం కల్నాత్ వచ్చిందండి. గ్రీన్ కి పింక్ కల్నాత్ వచ్చింది అనమాట. ఇలా కల్నాత బ్లౌజ్ ఇచ్చారు. లేదు మీకు అని అదర్ మీకు ఈ బ్లౌజ్ అనే కాదు, మీరు ఏ కలర్ అయినా తీసుకుని దానికి మీరు మల్టీ కలర్ థ్రెడ్ తో వర్క్ చేయించుకున్న బాగానే ఉంటుంది. హాఫ్ వైట్ తీసుకొని మీ ఇష్టం, అది మీరు మీ లైక్స్ బట్టి. లేదు ఇలాగే సింగిల్ గా మీరు ప్లెయిన్ బ్లౌజ్ కుట్టించుకున్నా చాలా బాగుంటుంది అనమాట. మనం ఎలా డిజైన్ చేసుకున్నా చాలా బాగుంటుంది అండి. జ్యువెలరీ కూడా హెవీ జ్యువెలరీ వేసినా, సింపుల్ గా రెడీ అయినా శారీ మాత్రం చాలా బాగుందండి. ఈ శారీస్ గురించి చెప్పడానికే లేదు, కళ్ళతో చూస్తే అంత బాగున్నాయి అనమాట. మీకు ఆన్లైన్ లో వాళ్ళైతే ప్రాబ్లం, మీరు ఇక్కడ మీకు క్లారిటీగా చూసుకోండి. ఆఫ్లైన్ వాళ్ళైతే దగ్గరలో ఉన్న వాళ్ళైతే దగ్గరగా షాప్ కి వచ్చి చూసుకొని తీసుకోండి. చాలా బాగున్నాయి అనమాట, శ్రావణ మాసం స్పెషల్ కలెక్షన్స్ అండి, చాలా చాలా బాగున్నాయి. వీటి ప్రైస్ వచ్చి మన దగ్గర 3000 పడుతుందండి. నెక్స్ట్ కలర్ కాంబినేషన్ మనకి పాచీ గ్రీన్ అండి. పాచీ గ్రీన్ మీద మనకి మల్టీ కలర్ థ్రెడ్ వీవింగ్ ఇక్కడ తెలిపవచ్చిన పర డిజైన్ లో హైలైట్ అవుతుంది అనమాట. మల్టీ కలర్ థ్రెడ్ వీవింగ్ చాలా స్మూత్ అండ్ సాఫ్ట్ అండి, సిల్క్ ఫ్యాబ్రిక్. అండ్ బోర్డర్ అనేది మనకి 2 సైడ్స్ ఈక్వల్ గా కంచి బోర్డర్ అనేది హైలైట్ అవుతుంది, కంచి జరీ బోర్డర్ అండి. అండ్ పళ్ళు పాటు కూడా మనకి చక్కగా ఇలాగా జరీ వీవింగ్ తో హైలైట్ చేశారు పళ్ళు పాటు కూడా. అండ్ ఇది పాచీ గ్రీన్ కాబట్టి చక్కగా మనకి మెరూన్ కలర్ థ్రెడ్ తో బ్లౌజ్, మెరూన్ బ్లౌజ్ అనేది ఇచ్చారనమాట. మనకి శారీ కలర్ కి సూట్ ఆగే బ్లౌజెస్ ఇచ్చారండి, పింక్ కి గ్రీన్, గ్రీన్ కి మెరూన్, ఇలాగ బ్లూ కి మిరెడ్ ఇలాగ డిఫరెంట్ డిఫరెంట్ గా చాలా బాగున్నాయి అనమాట. పర్ఫెక్ట్ మ్యాచింగ్ చేశారు. అండ్ వీటిలో మనకి లైట్ కలర్స్ తెప్పిద్దామన్నా లేవన్నమాట, అన్ని బ్రైట్ కలర్సే. ఈ వీవింగ్ లో మాకు వ్యూవర్స్ నుంచి అన్ని బ్రైట్ కలర్స్ వచ్చాయి, ఎందుకంటే లైట్ కలర్స్ ఈ మల్టీ కలర్ ఈ థ్రెడ్స్ కి అంత లుక్ రావన్నమాట, బ్రైట్ కలర్స్ కి అంత మంచి లుక్ వచ్చింది. ఇదంతా పాచి గ్రీన్ మీద మనకి ఇలా కంచి బోర్డర్ అనేది చాలా మంచి లుక్ వచ్చింది అనమాట. మీరు వర్క్ చేయించుకోకపోయినా ప్రాబ్లం ఏం లేదండి, చక్కగా అదే బ్లౌజ్ ని మనకి హ్యాండ్స్ బోర్డర్ వచ్చింది కాబట్టి సేమ్ అలాగే బ్లౌజ్ స్టిచ్చింగ్ చేయించుకొని జస్ట్ పైపింగ్ వేసుకొని స్టిచ్ చేయించుకున్నా చాలా బాగుంటుంది. లేదు మీరు ఏమైనా కాంట్రాస్ట్ గా డిఫరెంట్ గా వేరే బ్లౌజెస్ ఏమైనా డిజైన్ చేసుకున్నా చాలా బాగుంటాయి. శారీస్ మాత్రం మీకు 5000+ రేంజ్ శారీస్ లో అనిపిస్తాయి, కానీ 3000 రేంజ్ శారీస్ లో అనిపించండి. కావాలనుకున్న వాళ్ళు మాత్రం స్క్రీన్ షాట్ తీసుకుని అవైలబిలిటీ చెక్ చేసుకోండి. నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చి మనకి రాణి పింక్ అండి. రాణి పింక్ లో కూడా మనకి పట్టు చీరలో వచ్చే పింక్ అనమాట, చాలా బాగుంది. ఈ పింక్ మీద ఈ మల్టీ కలర్స్ అనేది చాలా చాలా బాగున్నాయండి, చాలా గ్రాండ్ గా ఉంది సైట్ పర్సనల్ గా చాలా చాలా బాగుంది. ఇదే కాదు, ఏదైనా దేనికి దానికి డిఫరెంట్ గా ఉండండి. సింగిల్ గా చూస్తే దేనికి అదే అందంగా ఉన్నాయి, ఏది వేర్ చేసుకున్న పైన వేసుకున్న అన్ని అందంగా కనిపిస్తున్నాయి అనమాట. ఇది వచ్చి మనకి ఇక్కడ డిజైన్స్ రావడం వల్ల మల్టీ కలర్ థ్రెడ్ అనేది హైలైట్ అవడం చాలా బాగుంది. ఈ కంచి బోర్డర్ వల్ల ఇంకా మంచి లుక్ వచ్చింది అనమాట. అండ్ పళ్ళు మనకి యాజ్ యూజువల్ గా జెరీ వీవింగ్ పళ్ళు వస్తుందండి, అంత మంచి లుక్ వచ్చింది. అండ్ మనకి బ్లౌజ్ కూడా చక్కగా మనకి గ్రీన్ పింక్ కి గ్రీనే కదండి, పాచి గ్రీన్ మీద పింక్ కలర్ కళ్ళనైతే వచ్చింది అనమాట. చాలా బాగుంది, మల్టీ కలర్ పింక్ డిఫరెంట్ డిఫరెంట్ కలర్స్ తో మనము అలాగా బ్లౌజ్ డిజైన్ చేసుకోవచ్చు, ఇలాగ గ్రీన్ తో ప్లెయిన్ గా స్టిచ్ చేయించుకుని వేసుకోవచ్చు అనమాట.
చాలా బాగున్నాయండి. ఈ టూ డిజైన్స్ లో కూడా మనకి కలర్స్ అనేవి సేమే వచ్చాయన్నమాట. డిజైన్స్ వేరు, కలర్స్ మాత్రం. సో కావాలనుకున్న వాళ్ళు మాత్రమే సీఓడి ఆప్షన్ లేదు, స్క్రీన్ షాట్ తీసుకుని అవైలబిలిటీ చెక్ చేసుకోండి. అండ్ షిప్పింగ్ ఉంటుందండి, ఎనీ సింగిల్ శారీ అయితే మీరు షిప్పింగ్ పే చేయాల్సి వస్తుంది. టూ ఆర్ మోర్ అయితే ఫ్రీ షిప్పింగ్ ఉంటుందండి. ఇప్పుడు వచ్చేసి గివ్అవే విన్నర్ని అనౌన్స్ చేస్తున్నానండి. ఈ వీక్లో మేము శారీస్ కలెక్షన్స్ చేస్తాం కదండి, వాటిలో ఒక గివ్అవే విన్నర్ని అనౌన్స్ చేస్తున్నాను. రెగ్యులర్గా నేను సాటర్డే కానీ మండే కానీ విన్నర్ని అనౌన్స్ చేస్తానండి. ఇది శ్రావణ శుక్రవారం కాబట్టి ఈ రోజే అనౌన్స్ చేస్తున్నాను అనమాట. ఈ ఫోర్త్ ఫ్రైడేస్ నేను ఫ్రైడేని గివ్అవే విన్నర్ని అనౌన్స్ చేస్తాను అనమాట. గివ్అవే విన్నర్కి ఈ ఫోర్ శారీస్లో ఏ కలర్ కావాలనుకుంటే అది గిఫ్ట్గా ఇస్తామన్నమాట. మీ ఫస్ట్ కలర్ వచ్చేసి చూసుకోండి, లెమన్ ఎల్లో రామా గ్రీన్, హాఫ్ వైట్ గ్రే, రెడ్ బ్లూ, స్కై బ్లూ, ఎల్లో అనమాట. ఇవి ఎటువంటి గాడ్ అంటే ఎలిఫెంట్స్ కానీ పికాక్స్ కానీ ఏ డిజైన్ లేదనమాట అండి, ఓన్లీ ఫ్లోరల్ డిజైన్. సో అందుకే ఈ శారీస్ సెలెక్ట్ చేశానమాట. గివ్అవే విన్నర్ ఎవరైనప్పటికీ లైక్ నెంబర్ కంపల్సరీ ఉండాలండి. అండ్ ఈ వీడియోలోని రీసెంట్గా ఏ వీడియో నుంచి గివ్అవే విన్నర్ అనౌన్స్ చేస్తుంటే, కత్నా సిల్క్ అని ఒక వీడియో అప్లోడ్ చేశారు కదండి, సెమీ కత్నా సిల్క్ అని, ఆ వీడియోలో నుంచి గివ్అవే విన్నర్ అనౌన్స్ చేస్తున్నాను అనమాట. యూనిక్ కామెంట్స్ వచ్చేసి 27 అండి, యూనిక్ కామెంట్స్ వచ్చి 27 అనమాట. ఆ వీడియో ఒక యూనిక్ కామెంట్స్ వచ్చి, సో అందుకే గివ్అవే విన్నర్ ఎవరైనప్పటికీ వాళ్ళ లైక్ నెంబర్ కంపల్సరీ ఉండాలి. అండ్ షిప్పింగ్ ఛార్జెస్ పే చేయాల్సి వస్తుందండి. అండ్ ఈ ఫోర్ ఫ్రైడేస్ శ్రావణ శుక్రవారం సందర్భంగా మా వీడియోస్ని రెగ్యులర్గా వాచ్ చేసే ఎవరికైనా ఒకరిని ఈ వీడియోలో గివ్అవే విన్నర్స్గా అనౌన్స్ చేస్తానమాట. ఈ మంత్ మొత్తము విన్నర్ ఎవరైనా చూసేద్దామండి. రూపా హాగంటి గారండి, రూపా హాగంటి 12th లైక్ బ్యూటిఫుల్ శారీస్ అని కామెంట్ చేశారండి. సో టుడే గివ్అవే విన్నర్ వచ్చేసి రూపా హాగంటి గారు. మేడం మీ 12th లైక్ కంపల్సరీ ఉండాలి. అండ్ మీ రూపా హాగంటి నేను యూట్యూబ్ ఐడి స్క్రీన్ షాట్, అండ్ మీకు దీనిలో ఏ శారీ కావాలనేది మీరు టిక్ మార్క్ చేసుకొని మాకు ఈ కలర్ కాంబినేషన్ అనేది టిక్ మార్క్ చేసి మాకు స్క్రీన్ షాట్ని సెండ్ చేయాల్సి వస్తుందండి. అండ్ అదేవిధంగా షిప్పింగ్ ఛార్జెస్ పే చేయాల్సి వస్తుంది. సో టుడే కలెక్షన్స్ అయితే ఇవేనండి. నచ్చిన వాళ్ళు ఎవరైనా ఉంటే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అండ్ ఫస్ట్ టైం వాచ్ చేస్తున్న అందరూ సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ కలర్ ఈ వీడియో గివ్అవే విన్నర్కి వచ్చేసి వీటిలో ఒక్క శారీ గిఫ్ట్గా ఇస్తామండి, వాళ్ళకి ఏ కలర్ కావాలంటే అది. మళ్ళీ నెక్స్ట్ ఫ్రైడే మళ్ళీ గివ్అవే విన్నర్ అనౌన్స్ చేస్తానండి. నా అప్పటిదాకా వాచ్ చేసిన ప్రతి ఒక్కరు మా కలెక్షన్ అన్నింటినీ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.